कौन करी पछरे केमिति घरे पहुंची कुआरे जीवु तो तोर सब रास्ता टपो आगेनु भाई আমি জানি দিও বলে ভাবিছিলু সারা ভারি চালাক অছু নাই রে রাস্তা ছাড়ো মু তম মান পাখরে কি অপরাধ করিছি অপরাধটা তোর নুহবে অপরাধটা হেউছি তোর হাତରେ থিবা আটাছিল রাস্তা জয়দে নাম দেবিনি তোর রাস্তায় তু জীব আমার রাস্তায় আমি চালি জীবু বাপ तुम मान कर चाल बीच रास्ता पर गुंडा चलेब और सब आईन कानून उठी गलानी अबे चुप बेबी हाला करिबु तो ओला को अबे साला तमे दिटा को पागल हो गइला कोनबे साला কথা কথাকে বুঝালি চলছ আরে বুঝাই বাতা কো আমা বিষয়ে দেখো অনেক সূচনা দেব আউ তারপরে যা হেবা কথা হবো না আবে গাও তমে দিটা বাহার অপেক্ষা করো দেখুন তো কেউ এই তাহার আমার এলাকা এটাই কেবল আমার রাজ চলে কোটি কোটি টাকার মানে আর চোখে নেই একা একা বসে দিবে সবাই কোনো পেটের ওদা কোনা পকাই যতক ভয়া শহীদ হয়ে দেব ଏହା କିନ୍ତୁ ନିହାତି ଗୋଟେ ସମାଧାନ ଦରକାର এই ଅତ୍ୟାଚାର ଅଛି ତାକୁ ଆମେ असुर राज वृषभ प्रकार घोर फेरी आसे तेनु देखो जाने रखी गला बाबा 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 आमा सेनको जरा विदेश सती सेउसुदी खर्च तुम्हार बंधु बृहस्पति करो बंधु मानो बड़ भाई रसयाकु बड़ भाईकर पुत्र माने मोर पुत्र से क्या बंदा से जन्म ही तार कोन भाव घटला जे अच्छा बाबा ए जगह से कोन